శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున అందరికీ స్వాగతం. మనం కొంత భగవద్గీత గురించి పరిచయం అనేది చూద్దాము. వ్యాసుడు రచించిన మహాభారత ఇతిహాసంలోని 6వదైన భీష్మ పర్వంలో 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు 18 అధ్యాయాలే ఈ భగవద్గీత అన్నమాట. మనందరికీ కూడా హరే కృష్ణ. మీరు ఆల్రెడీ రికార్డ్ చేయవలసి లేదు, నేను లైవ్ పెడుతున్నాను. మీకు ఆ లింక్ అనేది మాతాజీ గ్రూప్లో పోస్ట్ చేస్తారు కాబట్టి మీరు మళ్ళీ సపరేట్గా ఈ లైవ్ అనేది చేయవసరం లేదు, అంటే రికార్డింగ్ అనేది చేయవసరం లేదనమాట. హరే కృష్ణ. వ్యాసుడు రచించిన మహాభారతం అంటే మహాభారతం మనందరికీ కూడా తెలుసు. అందులోని భీష్మ పర్వంలో 25వ అధ్యాయం నుంచి 42వ అధ్యాయం అంటే ఈ 18 అధ్యాయాలే భగవద్గీత అనమాట. మహాభారత కథను వ్యాస మహర్షి శిష్యుడైన వైశంపాయనముని జనమేజయ మహారాజుకి వినిపించను. మనకి వేదవ్యాసుల వారు అందరికీ తెలిసిందే, ఎందుకంటే వేదం ఒక్క వేదంగా ఉన్నదాన్ని 4 వేదాలుగా విభజించారు. అలాగే ఆ 4 వేదాలు కూడా ఏంటంటే ఋగ్వేదము, యజుర్వేదము, సామవేదము, అథర్వణ వేదము. ఈ పంచమ వేదమే అంటారు మహాభారతాన్ని. మహాభారతం పంచమ వేదం అంటారనమాట. దాన్ని కూడా ఆయనే రచించారు. దానిని ఆయన యొక్క శిష్యుడైన వైశంపాయన ముని జనమేజయ మహారాజు. ఈ జనమేజయ మహారాజు ఎవరు అంటే అర్జునుడి యొక్క కొడుకు ఎవరు? అభిమన్యుడు. అభిమన్యుడి యొక్క కొడుకు పరీక్షిత్ మహారాజు. ఆ పరీక్షిత్ మహారాజు కొడుకే ఈ జనమేజయ మహారాజు అన్నమాట. ఆయనకి వివరిస్తున్నారు, ఎందుకంటే ఆయన ఒక సర్పయాగం అనేది మొదలు పెడతారు. కొన్ని కారణాల వల్ల దాన్ని మధ్యలో ఆపేస్తారనమాట. అలా ఆపినప్పుడు ఆయన ఇట్లా ఈ వైశంపాయన మునిని అడిగితే ఆయన ఈ మహాభారత కథని ఆయనకి చెప్తూ ఉంటారనమాట. అందులో భీష్మ పర్వంలో వస్తుంది భగవద్గీత. భగవద్గీత ఏంటి అంటే గీతోపనిషత్తు అంటారు. అంటే ఈ ఉపనిషత్తుల సారం. మనకి 108, 110 ఉపనిషత్తులు అనేవి ఉన్నాయి. వాటన్నిటి యొక్క సారమే ఈ ఉపనిషత్తుల సారమే గీతోపనిషత్తు, అదే భగవద్గీత అన్నమాట. అలాగే మనకి భగవద్గీత కర్మయోగము, భక్తి యోగము, జ్ఞానయోగం అనే యోగ విధానాలను మనకి బోధిస్తుంది. యోగము అంటే భగవంతునితో మనకి అనుసంధానం చేసేదాన్ని యోగము అంటారు. అంటే మొదటి షట్కము, మొదటి 6 అధ్యాయాలేమో కర్మయోగము, రెండవ 6 అధ్యాయాలేమో భక్తి యోగము, మూడవ 6 అధ్యాయాలేమో జ్ఞానయోగం. శ్రీకృష్ణ ద్వైపాయన వ్యాసుల వారి మహాభారత గ్రంథంలో శ్రీకృష్ణార్జున సంవాదం 700 శ్లోకాల భగవద్గీత. అందులో ధృతరాష్ట్రుడు ఒక శ్లోకం చెప్పారు, సంజయుడు 41 శ్లోకాలు చెప్పారు, అలాగే అర్జునుడు 84 శ్లోకాలు చెప్పారు, శ్రీకృష్ణుడు 574 శ్లోకాలు చెప్పారు. ఇందాక మనం చూసాం కదా భగవద్గీతలోని విభాగాలు అనమాట. కర్మ షట్కము 6 అధ్యాయాలు, భక్తి షట్కము 6 అధ్యాయాలు, జ్ఞాన షట్కము 6 అధ్యాయాలు. అలాగే మనకి ఆది శంకరాచార్యుల వారు ఈ గీతా మహాత్మ్యము అనే దాన్ని రచించారనమాట. భజగోవిందం రచించారు, అలాగే గీతా మహాత్మ్యం అని కూడా ఆయన రచించడం జరిగింది. అందులోని మనం కొన్నిటిని చూస్తే, భగవద్గీత ఉపదేశాలను జీవితంలో శ్రద్ధగా అనుసరించేవాడు సమస్త దుఃఖాల నుండి, క్లేశాల నుండి బయటపడతాడు. అంతేకాకుండా అతని తదుపరి జన్మ ఆధ్యాత్మికమే అవుతుంది అని గీతా మహాత్మ్యము చెబుతున్నది. ఎవరైతే భగవద్గీత ఉపదేశాలను అనుసరించేవాడు, శ్రద్ధగా ఎవరైతే అనుసరిస్తారో వాళ్ళకి దుఃఖాలు కానీ లేకపోతే క్లేశాలు ఇటువంటివి ఏవి కూడా ఉండకుండా అతను బయటపడతాడు. అంతేకాకుండా అతని యొక్క తదుపరి జన్మ కూడా ఆధ్యాత్మికమే అవుతుంది, భౌతికం కాకుండా ఆధ్యాత్మికం అవుతుంది అని ఇక్కడ చెప్తున్నారు. ఇంకా ఏం చెప్తున్నారు? గీతాధ్యయనశీలస్య ప్రాణాయామ పరస్య చ నైవ సంహితి పాపాని పూర్వజన్మ కృతాని చ. భగవద్గీతను ఎవరైతే శ్రద్ధతోనూ సావధానముగాను నిత్యము పఠిస్తారో శ్రీకృష్ణుని అనుగ్రహం వలన వారి
వలన వారిపై పూర్వ పాప ఫలముల ప్రభావాన్ని చూపలేవు. అటువంటి పూర్వం మనం చేసిన పాపాలు వాటి యొక్క ఫలాలన్నీ కూడా నాశనం అవుతాయి అనేది చెప్తున్నారు. ఏదైనా అవసరం ఉంటేనే మెసేజ్ చేయండి. లేకపోతే మెసేజ్ చేయకండి. హరే కృష్ణ. ఇంకా గీతా మహాత్మ్యంలో ఇంకేం చెప్తున్నారంటే, మల నిర్మోచనం పుంసాం జలస్నానం దినే దినే సకృద్గీతామృత స్నానం సంసార మలనాశనం. మనిషి ప్రతిరోజు స్నానం చేయడం ద్వారా తలను శుభ్రపరచుకోగలుగుతాడు. ఎలా అయితే స్నానం చేస్తే మనం బాహ్యంగా మన శరీరం అంతా కూడా శుభ్రం అవుతుందన్నమాట. కానీ పవిత్రమైన గీతా గంగలో ఒక్క మారు స్నానం చేస్తే సంసార మాలిన్యమే పూర్తిగా నశించిపోతుంది. అందుకే గీతామృత స్నానం అని చెప్తున్నారు. గీతామృత స్నానం అంటే భగవద్గీత అనే దాంట్లో మనం ప్రతిరోజు కూడా ఆ యొక్క దాన్ని మనం శ్రద్ధగా అవలంబించగలిగితే, ఆచరించగలిగితే సంసార మలనాశనం, ఆ సంసారం అనే మాలిన్యమే పూర్తిగా నశించిపోతుంది అని ఇక్కడ చెప్తున్నారు. భారతామృత సర్వస్వం విష్ణువక్త్రద్వినిసృతం గీతా గంగోదకం పీత్వా పునర్జన్మ న విద్యతే. గంగాజలము పానము చేసిన వాడు ముక్తిని పొందుతాడు. అయితే గీతా గంగామృతాన్ని పానము చేసిన వాడిని గురించి వేరుగా చెప్పేదేముంది? ఎలా అయితే ఆ గంగాజలం మనం పానం చేస్తే ఎలా అయితే ముక్తి పొందుతామో అంతటి కంటే కూడా మహత్తరమైనది ఈ గీతా గంగామృతం అన్నమాట. దీన్ని పానం చేసేవాడికి ఇంకా ఎటువంటి శుద్ధి అనేది జరుగుతుందో మనం వేరుగా చెప్పవలసిన అవసరం లేదు. భగవద్గీత అనేది మహాభారతంలోని దివ్యామృతము, ఆది విష్ణువైన శ్రీకృష్ణ భగవానుచే స్వయంగా ఉపదేశితము అయి ఉన్నది. ఇక్కడ భగవంతుడే ప్రత్యక్షంగా అర్జునుడికి బోధించారనమాట. ఇంకా ఏం చెప్తున్నారంటే, సర్వోపనిషదో గావో దోగ్ధ గోపాలనందన పార్థో వత్స సుధీర్భోక్త దుగ్ధం గీతామృతం మహత్. సర్వోపనిషత్తుల సారమైన భగవద్గీత గోవు కాగా గోపాలునిగా ప్రసిద్ధిగాంచిన శ్రీకృష్ణ భగవానుడు ఆ గోవు నుండి క్షీరమును పితుకువాడు. అంటే ఇందాక మనం చూసినట్టుగా ఆ ఉపనిషత్తుల యొక్క సారం భగవద్గీత అనేది ఒక గోవులాగా మనం అనుకుంటే, ఆ గోపాలుడు ఎవరు? శ్రీకృష్ణ భగవానుడు అనమాట. ఆ గోపాలుడు ఆ గోవు నుంచి ఆ పాలని పితుకుతాడు. అర్జునుడేమో దూడనమాట. అంతే కదా, ముందు తల్లి నుంచి ఆ దూడకి మనం పాలు అనేది పడతాము. అలా అర్జునుడు ప్రత్యక్షంగా భగవంతుడి నుంచి అది విన్నారనమాట. పండితులు మరియు శుద్ధ భక్తులు అమృతమయమైన భగవద్గీత పాలను సేవించి ఆనందించేవారు. ఎప్పుడైతే ఆ దూడ ఆ క్షీరాన్ని తీసుకున్న తర్వాత ఇంకా మిగిలిన పాలని ఈ పండితులు శుద్ధ భక్తులు అమృతమయమైన ఆ భగవద్గీత పాలను సేవించి ఆనందిస్తూ ఉంటారన్నమాట. అది ఇక్కడ మనకి చెప్తున్నారు. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవ ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవ. ఇక్కడ ప్రస్తుత కాలంలో జనులందరూ ఒకే శాస్త్రము, ఒకే దేవుడు, ఒకే ధర్మము, ఒకే కర్మము ఉండాలని కోరుకుంటారు. అంతే కదా, ఎవరైనా కూడా ఏంటంటే కన్ఫ్యూజ్ లేకుండా ఉండటానికి. అందుకే ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, భగవద్గీత ఒక్కటే సమస్త ప్రపంచానికి సంబంధించిన గ్రంథం అవుగాక. ఏకో దేవో దేవకీ పుత్ర ఏవ, సమస్త ప్రపంచానికి శ్రీకృష్ణ భగవాన్ ఒక్కడే దేవదేవుడు. ఏకో మంత్రస్తస్య నామాని యాని హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అనేది కృష్ణనామమే ఏకైక మంత్రము, మహామంత్రము. కర్మాప్యేకం తస్య దేవస్య సేవ, కృష్ణ సేవయే ఏకైక కర్మము అని ఇక్కడ మనకి ఈ గీతా మహత్యం అనేది ఇక్కడ చెప్తున్నారనమాట. అలాగే మనకి ఇంకా ఈ గీతలో ఏం చెప్తారు, భగవద్గీతలో నీవు దేహానివి కావు ఆత్మస్వరూపుడవు అనే దివ్యోపదేశంతో గీతా జ్ఞానము ఆరంభమవుతుంది. సర్వధర్మాలను త్యజించి కేవలము నన్నే శరణు పొందుము, నేను నిన్ను సకల పాపాల నుండి విముక్తిని చేస్తాను, భయపడకుము అనే శ్రీకృష్ణుని చరమోపదేశంతో ముగుస్తుంది. లాస్ట్లో ఆ చరమోపదేశం ఏంటి అంటే సర్వధర్మాలను త్యజించి నన్ను శరణు పొందమని చెప్తారనమాట. అక్కడితో ఈ భగవద్గీత అనేది ముగుస్తుంది. అటువంటి దివ్యోపదేశము అర్థమైనప్పుడు శ్రీకృష్ణ భగవానునితో దివ్యమైన సంబంధాన్ని ఏర్పరచుకునే పద్ధతిని శ్రీమద్ భాగవతము వివరిస్తుంది. మనకి భగవద్గీత ఎప్పుడైతే మనం తెలుసుకుంటామో ఆ తర్వాత నుంచి
ప్రారంభమవుతుంది మనం తెలుసుకోవాల్సింది ఏంటి అంటే శ్రీమద్ భాగవతము. ఎందుకంటే శ్రీకృష్ణ భగవానుతో దివ్యమైన సంబంధాన్ని అది ఏర్పరుస్తుందని ఇక్కడ ఇంకా చెప్తున్నారు. అలాగే మనం భగవద్గీతలో వీటి గురించి ముఖ్యంగా తెలుసుకునేవి 5 పాయింట్స్, 5 టాపిక్స్ అన్నమాట. ఒకటి ఈశ్వర అంటే భగవంతుడి గురించి. నెక్స్ట్ జీవ అంటే జీవుడి గురించి, ఆత్మ, పరమాత్మ, ఆత్మ. అలాగే ప్రకృతి. నెక్స్ట్ కర్మ, అలాగే కాలము. ఈ 5 విషయాల గురించి భగవద్గీత అనేది ప్రస్తావిస్తుంది. అలాగే ఈ యొక్క భగవద్గీత యథాతథము అనే ఈ యొక్క గ్రంథాన్ని మనకి యథాతథంగా అంటే ఎటువంటి మార్పులు లేకుండా కృష్ణ భగవానుడు ఏం చెప్పాలనుకున్నారు, అర్జునుడితో ఏం చెప్పారు అన్నది మనకి శ్రీల ప్రభుపాదుల వారు అనమాట. అంతర్జాతీయ కృష్ణ చైతన్య సంఘం సంస్థాపకాచార్యులు ఈయన పరమ పూజ్య శ్రీ ఏసి అభయచరణ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు. ఆయన ఈ యొక్క భగవద్గీత యథాతథాన్ని మనకి ఎటువంటి మార్పులు చేర్పులు లేకుండా ప్రామాణిక గురుశిష్య పరంపరలో మనకి అందించారనమాట. ఈ ప్రామాణికం అలాగే గురుశిష్య పరంపర అంటే ఏంటి అంటే మనకి 4 సాంప్రదాయాలు ఉంటాయి. బ్రహ్మ గౌడీయ మధ్వ సాంప్రదాయము. అలాగే అంటే అదేంటి అంటే బ్రహ్మదేవుడు అంటే కృష్ణ భగవానుడు బ్రహ్మకు చెప్తే బ్రహ్మ నుంచి వచ్చిన సాంప్రదాయము. అలాగే శ్రీ సాంప్రదాయము లక్ష్మీదేవికి చెప్తే లక్ష్మీదేవి నుంచి వచ్చిన సాంప్రదాయము శ్రీ సాంప్రదాయం అన్నమాట. అలాగే రుద్ర సాంప్రదాయం అంటే అది శివుడికి చెప్పడం, శివుడి నుంచి వచ్చింది ఆ సాంప్రదాయం. అలాగే కుమార సాంప్రదాయం, మనకి 4 కుమారులు ఉంటారు, సనక సనందన సనాతన సనత్ కుమారులు అని, వారి నుంచి వచ్చింది ఈ కుమార సాంప్రదాయం అన్నమాట. ఈ 4 సాంప్రదాయాలు ప్రామాణికమైనవి. వీళ్ళు ఒక గురుశిష్య పరంపర అన్నమాట. అంటే ఒక గురువు శిష్యుడికి బోధిస్తే మళ్ళీ ఆ శిష్యుడు గురువుగా మారి ఆ శిష్యుడికి ఇంకొక శిష్యుడికి ఇలా వస్తుందన్నమాట. అందుకే దానిని ప్రామాణికమైనది గురుశిష్య పరంపరలో ఉన్నది అని చెప్తారు. భగవద్గీత యథాతథం మాత్రమే మనం ఎందుకు అంటే ఇక్కడ యథాతథం అనే ఎందుకు రాశారు అంటే మనకి చాలా రకాల భగవద్గీతలు అనేవి చూస్తూ ఉంటాం మనం. కానీ యథాతథం మాత్రమే ఎందుకంటే భగవద్గీతలో భగవానుడు ఏం చెప్పాలనుకుంటే అది ప్రామాణికమైనది, ఏం చెప్పాలనుకున్నారో అది మాత్రమే ప్రామాణికమైనది. ఉదాహరణకి ఏంటంటే మనం ఏదైనా మెడిసిన్ వేసుకోవాలంటే అది ఎలా వాడాలి, ఎవరో ఫ్రెండ్స్ ఇలా వేసుకోవాలని చెప్తే మనం దాన్ని అలాగే యూజ్ చేసామంటే అది కరెక్ట్ అవ్వచ్చు, అవ్వకపోవచ్చు. కానీ దాని మీదే రాసి ఉంటుంది. లేదంటే డాక్టర్ చెప్తారు, లేదంటే ఆ డాక్టర్ దగ్గర పనిచేసే ఆ నర్సు కానీ లేకపోతే వాళ్ళు ఎవరైతే ప్రాక్టీషనర్స్ ఉన్నారో వాళ్ళు చెప్తేనే అది అలా వేసుకుంటేనే అది కరెక్ట్గా పనిచేస్తుంది అనమాట. లేకపోతే డోస్ ఎక్కువ అవ్వచ్చు, తక్కువ అవ్వచ్చు, ఎలా వేసుకోవాలో మనకి తెలియకపోవచ్చు. అలాగే ఏంటంటే భగవంతుడు కూడా ఏం చెప్పాలి అనుకున్నారో అది ఈ యొక్క భగవద్గీత యథాతథంలో ఎటువంటి మార్పులు చేర్పులు లేకుండా, అంటే వాళ్ళు రాసే గ్రంథకర్త కూడా ఏంటంటే ఆయన్ని ఎలివేట్ చేసుకోవడానికో లేకపోతే కృష్ణ భగవాను పక్కన పెట్టేసి వాళ్ళకి తోచింది రాయడము ఇలా కూడా జరుగుండొచ్చు. అలా కొంతమంది రాస్తూ ఉంటారు. కాబట్టి అలా కాకుండా యథాతథం మాత్రమే యాజ్ ఇట్ ఈస్గా ప్రభుపాదుల వారు రాయడం జరిగింది. అలాగే ఆయన గురించి మనం కొంత చూడొచ్చు. అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపకాచార్యులు పరమ పూజ్య శ్రీ అభయచరణ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు అనమాట. ఈయన ఏంటంటే చిన్నప్పుడే తన తండ్రి గారైన మోహండే నుంచి ఆ రథయాత్ర ఎలా జరపాలి, ఇప్పుడు మనం మొన్ననే రథయాత్రలు మీరు కూడా కొన్ని చోట్ల చూసుంటారనమాట. ఆ రథయాత్ర ఎలా జరపాలి ఇటువంటివన్నీ కూడా తెలుసుకుని చిన్నప్పటి నుంచి ఆయన ఇక్కడ చూడండి ఆ రథయాత్ర చిన్నగా రథం లాగడము వీటిని ఆయన చేస్తూ ఉండేవాడు అనమాట. తర్వాత వారి యొక్క గురువు గారైన ఇక్కడ భక్తి సిద్ధాంత సరస్వతి స్వామి వారు వాళ్ళు ఏంటంటే ఆ భక్తి కార్యక్రమాలని ప్రచారం చేస్తున్న టైంలో ఆయన దగ్గర ఆ ప్రవచనాలు వినడము. అంతకుముందు ఏంటంటే ఆయనకి కొంత సన్యాసులు లేకపోతే ఇలా బాబాలు అంటే అంత నమ్మకం ఉండేది కాదు. ఎందుకంటే వాళ్ళు ఏదో చెప్తూ ఉంటారు అని ఆయన కొంచెం స్వాతంత్ర ఉద్యమంలో ఉండడము వాటికి ఆ భావజాలంతో ఉండేవాళ్ళు అనమాట. కానీ ఒకరోజు ఆయన యొక్క స్నేహితుడు రమ్మంటే ఈయన చాలా గొప్ప గురువు, చాలా బాగా వివరిస్తున్నారు, చాలా బాగా చెప్తున్నారు, ఈయన అంటే వేరే వాళ్ళలాగా కాదు అని చెప్పినప్పుడు సరే అని ఆయన కోరిక మీదకి వెళ్ళి ఆయనను చూసి ఆయన చెప్పేది విన్న తర్వాత ఆయనకి బాగా నమ్మకం కలుగుతుంది అనమాట. తర్వాత ఆయన యొక్క శిష్యుడిగా మారి ఆ భగవద్గీత యథాతథము అలాగే అమెరికా వెళ్ళడము, అమెరికాలో ఏంటంటే శ్రీకృష్ణ భగవానుడి గురించి వివరించడము, అక్కడున్న వాళ్ళకి
ఈ రామాయణము, భారతము, భాగవతము ఇటువంటి వాటినన్నిటిని కూడా వివరించి వాళ్ళని భక్తులుగా చేశారనమాట. ఇంకా సమయం దొరికినప్పుడు గ్రంథకర్త గురించి కూడా తర్వాత ఇంకా చూద్దాం. ఈరోజు మనం మొదటి అధ్యాయం చూడబోతున్నాము. ఈరోజు రేపు ఈ రోజేమో కొంచెం ఇంట్రడక్షన్ వీటి వల్ల కొంత మనకి లేట్ అయింది కాబట్టి కొంత లేట్ అవుతుంది. అలాగే రేపు కూడా రెండో చాప్టర్ చాలా కొంచెం పెద్ద అధ్యాయం. ఈ 2 రోజులు లేట్ అవుతుంది. మూడో రోజు నుంచి మనకి చాలా త్వరగానే కంప్లీట్ అయిపోతుంది కాబట్టి కొంచెం ఓపికగా ఈ 2 రోజులు వినాలని అందరినీ కోరుకుంటున్నాను. హరే కృష్ణ. ప్రథమాధ్యాయము కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము. దానినే అర్జున విషాద యోగం అని కూడా మనం పిలుస్తుంటాము. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఈ మహాభారత యుద్ధం ఏంటంటే దాయాదుల మధ్యన, అంటే అన్నదమ్ముల పిల్లలు అలాగే వాళ్ళ యొక్క కుటుంబంలో నుంచే స్టార్ట్ అవుతుంది అనమాట. కురువంశం లేదా భారత వంశం అంటారు. అందులోనే అన్నదమ్ముల మధ్య జరిగింది ఈ కురుక్షేత్రంలో జరిగిన యుద్ధం అనమాట ఇది. అలాగే ధృతరాష్ట్రుడు, ఇక్కడ ధృతరాష్ట్రుడు ఉన్నాడు. ఈయన పుట్టి గుడ్డివాడు కావడం, అంటే అదే కాకుండా ఆయనకి అవలక్షణాలు ఉండడం వల్ల ఏంటంటే రాజుగా ఆయన యొక్క సోదరుడైన అంటే తమ్ముడైన పాండురాజు ఆ రాజ్య పరిపాలన చేస్తూ ఉంటాడు. కానీ యుక్త వయసులోనే ఆయన మరణించడం జరుగుతుంది. అప్పుడు ఆయనకి 5 కుమారులు ఉన్నారు. ధృతరాష్ట్రుడు పెద్ద తండ్రి అలాగే తాతగారైన భీష్ముడు ఉన్నారు కాబట్టి వాళ్ళ యొక్క సంరక్షణలోనే వాళ్ళు పెరుగుతూ ఉంటారు. ఈ ధృతరాష్ట్రుడు ఏంటంటే ఇప్పుడు ప్రస్తుతానికి పాండురాజు లేడు కాబట్టి ఈయన తాత్కాలిక రాజుగా అక్కడ ఉండడం జరుగుతుంది. కాబట్టి ఈ ధృతరాష్ట్రుడు అంటే పెద్ద తండ్రి కాబట్టి పాండవులకి ఆ 5 ఈయన పెద్ద తండ్రి కాబట్టి, అలాగే భీష్ముడు ఆయన తాతగారు కాబట్టి వీళ్ళ యొక్క సంరక్షణలో ఇక్కడ ఈ రాజ్యంలో వీళ్ళు ఉంటూ ఉంటారు. కానీ కౌరవులు అంటే ముఖ్యంగా దుర్యోధనుడు ఏం చేస్తూ ఉంటారు, వీళ్ళందరూ కూడా కౌరవులే. ఇప్పుడు పాండవులు 5 అలాగే ఈ కౌరవులు వీళ్ళందరూ కూడా మామూలుగా ఏంటంటే వాళ్ళందరూ కూడా కౌరవులే. కానీ ఈ దుర్యోధనుడు ఏంటంటే ఆ పాండు పుత్రులు అని అంటూ ఉంటాడు అనమాట. ఆ 5 వేరు చేసి మాట్లాడుతూ ఉంటాడు. వాళ్ళ మీద ద్వేషం పెంచుకోవడం, వాళ్ళని ఎప్పుడు కూడా సంహరించాలి అంటే వాళ్ళని ఎప్పుడు కూడా చంపాలి అని ప్రయత్నాలు చేస్తూ ఉంటాడు. చివరికి ఆ మాయాజూదంలో వాళ్ళని ఓడించి 12 సంవత్సరాలేమో వనవాసము, 1 సంవత్సరం ఏమో అజ్ఞాతవాసానికి పంపించడం జరుగుతుంది. అది మనందరికీ తెలిసిన విషయమే. తిరిగి వచ్చాక కూడా వాళ్ళ యొక్క రాజ్యాన్ని అంటే వాళ్ళు కష్టపడి ఆ యొక్క ఇంద్రప్రస్థాన్ని ఎప్పుడైతే వాళ్ళు నిర్మించుకున్నారో దానిని కూడా ఇవ్వను, నేను జూదంలో గెలుచుకున్నాను, ఇదంతా నాది అని దుర్యోధనుడు అనడం జరుగుతుంది. చివరికి కృష్ణుడే రాయబారిగా వెళ్తారంటే చాలా రాయబారాలు జరుగుతాయి. అప్పటికి దుర్యోధనుడు వినడు. కానీ శ్రీకృష్ణ భగవానుడే స్వయంగా రాయబారానికి వెళ్ళి పాండవులు 5 ఎవరైతే ఉన్నారో వాళ్ళు క్షత్రియులు కదా, వాళ్ళు చేసేది ఏంటంటే రాజ్యపాలన చేయాలి. నువ్వేమో రాజ్యం ఇవ్వనంటున్నావు, సరే లాస్ట్కి వాళ్ళకు ఒక 5 ఊర్లైనా ఇస్తే వాళ్ళు రాజ్యం చేసుకుంటారు, నీ యొక్క రాజ్యం వాళ్ళకి అవసరం లేదని చెప్పినా కూడా
ఆయన భయపడతాడనమాట. ఎందుకంటే వాళ్ళకి ఒక జస్ట్ ఎందుకు పనికిరాని ఒక భూమిని ఇస్తేనే వాళ్ళు ఇంద్రప్రస్థం లాంటి పెద్ద రాజ్యాన్ని నిర్మించగలిగారనమాట. కాబట్టి వీళ్ళకి 5 ఊర్లు ఇస్తే వీళ్ళు చాలా బాగుపడిపోతారు అని ఈర్ష్య, మనకి ద్వేషం, ఇవన్నీ ఉండడం వల్ల ఏంటంటే 5 ఊర్లు కాదు కదా, సూది మనమోపినంత ఆ స్థలం కూడా నేను ఇవ్వడం జరగదు అని ఆయన చెప్తారనమాట. ఇంకా అప్పుడు యుద్ధం అనివార్యం అవుతుంది. అందులో మొదటి ఈ భగవద్గీత స్టార్ట్ అయ్యే ముందు మొదటి రోజు ఏం జరుగుతూ ఉంటుంది, ఈ ధృతరాష్ట్రుడు అక్కడ ఏం జరుగుతుందో తెలుసుకోవాలనుకుంటాడు. ఎందుకంటే ఆయనకి పుత్ర ప్రేమ, పుత్ర వ్యామోహం అనమాట. వాళ్ళు అక్కడ ఎలా జరుగుతుంది ఏంటి అనేది తెలుసుకోవాలనుకోవడం కోసం ఆయన వ్యాస మహర్షిని, నేను కూడా ఆ యుద్ధం చూడాలి, అదే ఆ యుద్ధం అక్కడ ఏం జరుగుతుందో మొత్తం తెలుసుకోవాలి అనుకున్నా అంటే అప్పుడు వ్యాసుల వారు సంజయుణ్ణి, అంటే వ్యాసదేవుని యొక్క శిష్యుడైన సంజయుణ్ణి ధృతరాష్ట్రుడికి అపాయింట్ చేస్తారనమాట. అక్కడ ఏం జరుగుతుందో నువ్వు మొత్తం చూడగలుగుతావు, నీకు నేను దివ్య చక్షువులు ఇస్తున్నాను, నువ్వు అక్కడ ఏం జరుగుతుందో మొత్తం చూస్తూ ఇక్కడ ధృతరాష్ట్రుడికి చెప్పు అని ఈ సంజయుణ్ణి అనేది నియమించడం జరుగుతుంది. అక్కడి నుంచే స్టార్ట్ అవుతుంది ఇప్పుడు ఈ మొదటి అధ్యాయం అన్నమాట. హరే కృష్ణ. అథ ప్రథమోధ్యాయః. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవః మామకాః పాండవాశ్చైవ కిమకుర్వత సంజయ. ఇక్కడ చెప్తున్నారు శ్లోకంలోనే, ధర్మక్షేత్రే కురుక్షేత్రే, ఆ కురుక్షేత్రం అనేది ధర్మక్షేత్రం అన్నమాట. అలాగే సమవేత యుత్సవః, వాళ్ళందరూ కూడా అక్కడ సమకూడి ఉన్నారు. మామకాః పాండవాశ్చైవ, మామకాః అంటే నా పుత్రులు, పాండవాశ్చైవ అంటే పాండుపుత్రులు. కిం అకుర్వత సంజయ, వాళ్ళు అక్కడ ఏం చేస్తున్నారు, ఆ సమావేశం అయిన తర్వాత ఏం చేస్తున్నారో నాకు చెప్పు అని వాళ్ళు అక్కడ జరుగుతున్నది ఆయన తెలుసుకోవాలని అనుకుంటూ సంజయుని అడుగుతున్నారనమాట. కానీ అక్కడ యుద్ధంలో సమకూడిన తర్వాత ఏం చేస్తారు, యుద్ధమే చేస్తారు. దానికి సంజయుడు చెప్తున్నారనమాట. అంటే ఇప్పుడు ఎప్పుడైతే ధృతరాష్ట్రుల వాళ్ళు విచారణ కావిస్తున్నారో తన యొక్క వ్యక్తిగత కార్యదర్శి అయిన సంజయుని అడగడం జరిగింది. ధృతరాష్ట్రుడు సందేహం ఉందన్నమాట, ఏదైనా సంధి జరిగి ఆ యుద్ధం ఆగిపోతుందేమో అని అతనికి డౌట్ వచ్చింది. ఎందుకంటే అది ధర్మక్షేత్రము, అక్కడ పాండవులు మాత్రమే గెలిచే ఛాన్స్ ఉంది. ఎందుకు, ఎప్పుడూ కూడా పాండవులు ఆ ధర్మం పక్షానే ఉన్నారు. వీరి యొక్క అంటే ధృతరాష్ట్రుని యొక్క పుత్రులేమో అధర్మపరులు, అది ఆయనకి తెలుసు. కాబట్టి ఆ ధర్మక్షేత్రం అనేసరికి ఆయనకి కొంత భయం అనేది వచ్చిందనమాట. అలాగే అతనికి తెలుసు తన పుత్రులు వాళ్ళు ఎప్పుడు కూడా అధర్మాలు చేస్తూ ఉంటారు. అలాగే శ్రీకృష్ణ భగవానుడు ఆ కురుక్షేత్ర రణంగంలో అర్జున్ యొక్క రథసారథిగా నిలిచి ఉన్నారు పాండవుల వైపు. కాబట్టి ఆయనకి కొంత భయం అనేది వచ్చింది. అలాగే మనం ఇంకొక రకంగా చూస్తే ఈ క్షేత్రం అంటే ఏంటి, పొలం. మనం వ్యవసాయ క్షేత్రంలో ఏం చేస్తాం, కలుపు మొక్కలు అనేది ఆ పంటకి నాశనం కలిగిస్తూ ఉంటాయి. కాబట్టి ఆ కలుపు మొక్కలను మనం వేరేస్తూ ఉంటాం. అలాగే అక్కడ అధర్మపరులైనటువంటి ఆ కౌరవులందరినీ కూడా ఏరివేస్తాడేమో, అక్కడ మొత్తం కూడా అదంతా వీళ్ళందరూ చనిపోతారని ఆయనకి భయం కూడా ఉంది. దానికి సంజయుడు చెప్తున్నారు, దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. ఓ రాజా, పాండు తనయులచే వ్యూహంగా ఏర్పాటు చేయబడిన సైన్యమును గాంచిన పిమ్మట దుర్యోధనుడు తన గురువు ద్రోణాచార్యుడి చెంతకు చేరి ఈ క్రింది విధంగా పలికెను. ఇక్కడ దుర్యోధనుడు ఏంటంటే రాజనీతిని ప్రదర్శిస్తున్నాడు చూడండి. ఈ తర్వాత శ్లోకంలో చెప్తారనమాట. ఇక్కడ ఆ ద్రోణాచార్య దగ్గరికి వెళ్ళారు. ఓ రాజా అంటే ఆ ధృతరాష్ట్రుడికి సంజయుడు చెప్తున్నారనమాట, పాండు తనయులచే, ఆ పాండవులచే వ్యూహంగా ఏర్పాటు చేయబడిన సైన్యమును మొత్తం చూసిన తర్వాత దుర్యోధనుడు తన గురువైన ఆ ద్రోణాచార్య దగ్గరికి వెళ్ళి ఇలా చెప్తున్నారు, ఓ గురువర్య, మీ ప్రియ శిష్యుడు అయిన ద్రుపదపుత్రుడిచే అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహా సైన్యాన్ని చూడుము. పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీంచమం. ఆచార్య అంటే ద్రోణాచార్యుడు అనమాట. అక్కడికి వెళ్ళి చెప్తున్నారనమాట, వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేన ధీమత. వ్యూఢం అంటే ఆ వ్యూహం, ఎలా అయితే ఆ మొత్తం వ్యూహంగా రచించారో ఆ సైన్యాన్ని, ద్రుపదపుత్రేణ అంటున్నారు. ఇక్కడ దృష్టద్యుమ్నుడు ద్రుపదపుత్రుడు అంటే, కానీ ద్రుపదపుత్రేణ అంటున్నారు కానీ దృష్టద్యుమ్నుడు అక్కడ ఉన్నారు అని చెప్పట్లేదు. తవ శిష్యేన ధీమత, అదిగాక దృష్టద్యుమ్నుడు ఎవరు అంటే మీ యొక్క పుత్రుడు. ఇక్కడ ఏంటంటే దుర్యోధనుడు
రాజనీతిని చూపిస్తున్నారు. ఎందుకంటే ద్రుపదుడు, ద్రోణాచార్యుడు భరద్వాజ మహర్షి దగ్గర విద్యాభ్యాసం చేశారనమాట. ఇద్దరు కూడా స్నేహితులు. అప్పుడు వాళ్ళిద్దరూ విద్యాభ్యాసంలో ఉన్నప్పుడు ఆయన చెప్తారు ద్రుపదుడు, తర్వాత నీకేదైనా అవసరం అయితే, ఎందుకంటే నేను రాజునవుతాను, నేను క్షత్రియుడిని, నువ్వు బ్రాహ్మణుడివి, తర్వాత నేను ఎట్లాగో రాజునవుతాను కాబట్టి నీకేదైనా అవసరం అయితే నా దగ్గరికి వస్తే నేను నీకు సహాయం చేస్తాను అని. ఇద్దరికి విద్యాభ్యాసం అయిపోతుంది. ఎవరి ఇళ్ళకు వాళ్ళు వెళ్ళిపోతారు. ద్రుపదుడేమో రాజు అవుతాడు. ద్రోణాచార్యుడేమో ఆయన యొక్క అశ్వత్థామని అలాగే ఆయన భార్యతోటి జీవనం సాగిస్తూ ఉంటాడు. అయితే అశ్వత్థామకి పాలు పట్టేటప్పుడు అదే పాల కోసం అని చెప్పి వాళ్ళు పిండి కలిపిన నీళ్ళని పాలు అని చెప్పి ఇస్తూ ఉంటారనమాట. అది కొన్నాళ్ళకి తెలుస్తుంది అశ్వత్థామకి, ఇది నిజమైన పాలు కాదు, నాకు నిజమైన పాలు కావాలి అనడము. అలాగే అతని యొక్క భార్య కూడా ఇలా ఎన్నాళ్ళు అతనికి చెప్తాము, మనం కూడా మీ ఫ్రెండ్ ఎలాగంటే మీ స్నేహితుడు ఒక రాజు కాబట్టి అక్కడికి వెళ్ళి అడిగి మీరు ఏదైనా సహాయం చేయమనండి అని అడిగితే సరే అని ఆయన వెళ్ళడం జరుగుతుంది. అక్కడ ద్రుపదుడు రాజు సింహాసనంలో కూర్చుని ఉంటారు. ఈయన వెళ్ళి, నువ్వు నా స్నేహితుడు కదా, మన ఇద్దరం ఒకే చోట విద్యాభ్యాసం చేశాము కాబట్టి నువ్వు నాకేమన్నా నువ్వు నాకు సహాయం చేస్తానని మాట ఇచ్చావు, ఏదన్నా సహాయం చేస్తే నాకు గోవుల్ని ఇస్తే నేను తీసుకుని వెళ్తాను, దాంతో నేను జీవనం సాగిస్తానని చెప్తే ఆయన కొంచెం వెటకారంగా అంటారనమాట, నేనేదో చిన్నప్పుడు మనం చేసిన విద్యాభ్యాసం ఆ టైంలో ఇచ్చిన మాటను నువ్వు నిజంగా అనుకుని నన్ను ఇప్పుడు అడగడానికి వచ్చావా ఇక్కడికి అని కొంచెం హేళన చేసి మాట్లాడతారనమాట. అది మనసులో పెట్టుకుని ద్రోణాచార్యుడు వెనక్కి తిరిగి వచ్చేస్తారు. అప్పుడే ఇక్కడ కౌరవ సభలో అంటే కౌరవుల రాజ్యంలో వాళ్ళకి ఇదంతా కూడా ఒక గురువు అనేది కావాలి వీళ్ళందరికీ శిక్షణ ఇవ్వడానికి అని అవసరమైనప్పుడు వాళ్ళు చూస్తూ ఉంటారు. అదే టైంకి కృపాచార్యుడు ఈయనొక్క బావమరిది కాబట్టి ఆయన ద్రోణాచార్యుడికి చెప్తారనమాట, నువ్వు ఇక్కడికి వస్తే నీకు కొలువు దొరుకుతుందంటే నువ్వు వీళ్ళకి శిక్షణ అభ్యాసం ఇవ్వచ్చు, దాని ద్వారా నీకు కూడా నీ కుటుంబ పోషణ అనేది జరుగుతుంది అని. సరే అని ఆయన అక్కడ చేస్తూ ఉంటారు. విద్యాభ్యాసం వాళ్ళందరికీ కూడా ఇస్తూ ఉంటారు అనమాట, శిక్షణ అనేది ఇస్తూ ఉంటారు. అప్పుడు అంతా వాళ్ళకి విద్యాభ్యాసం అంతా శిక్షణ అంతా అయిపోయిన తర్వాత గురువు దక్షిణంగా ఏం కావాలని వాళ్ళు అడిగినప్పుడు ద్రుపదుణ్ణి బంధించి పట్టురండి, ఆయన అవమానించాడని చెప్తాడనమాట. ఫస్ట్ కౌరవులు అంటే దుర్యోధనాదులు వెళ్తారు, ధృతరాష్ట్రుడు యొక్క పుత్రులు, వాళ్ళు ద్రుపదుడి చేతిలో ఓడిపోతారు. అప్పుడు పాండవులు అంటే ఈ 5గురు కూడా వెళ్ళి మళ్ళీ ద్రుపదుడిని బంధించి ఈ దుర్యోధనుని వీళ్ళందరినీ కూడా విడిపించి తీసుకొస్తారనమాట. అప్పుడు ద్రోణాచార్యుడు ద్రుపదుడిని అక్కడ అవమానిస్తారు, నా శిష్యుడి చేతిలో నువ్వు ఓడిపోయావు, నీకు ఇంతకంటే ఇంకా అవమానం అవసరం లేదు, ఈ రాజ్యం మొత్తం ఇప్పుడు నాదే, కానీ నీకు అర్ధరాజ్యం ఇస్తున్నాను అని పాలించుకోపో అని ఆయన వదిలిపెట్టేస్తారనమాట. మళ్ళీ అది మనసులో పెట్టుకుని ద్రుపదుడు ఒక యజ్ఞం చేయడము, ఆ యజ్ఞంలో నుంచి ద్రోణాచార్యుడినే చంపడానికి ఆయన ఒక కోరుకోవడం గురించి ఆ యజ్ఞం చేస్తారు. అందులో నుంచి దుష్టద్యుమ్నుడు వస్తారు. అలాగే అర్జునుడు బంధించి పట్టుకెళ్ళారు కాబట్టి అర్జునుడికి భార్య అయ్యే ఒక కూతుర్ని కూడా కావాలనుకోవడం, అక్కడి నుంచి ద్రౌపదీదేవి కూడా అగ్నిగుండంలో నుంచి రావడం జరుగుతుందన్నమాట. కాబట్టి ఇదంతా గుర్తు చేస్తున్నారనమాట ఎవరికి, ద్రోణాచార్యుడికి దుర్యోధనుడు తపశిష్యేన ధీమత, అతను మీ శిష్యుడే, ఎవరు, ద్రుపద పుత్రుడు అని ఇక్కడ వాళ్ళకి ఎప్పుడో ఉన్న పగని మళ్ళీ ఇక్కడ గుర్తు చేస్తున్నారనమాట. ఎందుకంటే వీళ్ళు మళ్ళీ కొంత ఆ ధర్మం వైపుగా ఉన్న పాండవులు అంటే కొంత పక్షపాతంగా ఉంటారు అనేది దుర్యోధనుడు యొక్క అనుమానం. కాబట్టి వీళ్ళు నా వైపు చాలా గట్టిగా యుద్ధం చేయాలి అని కోరుకుంటూ ఆయన ఇటువంటి మాటలు అనేవి అక్కడ మాట్లాడుతూ ఉన్నారు. అత్ర శూరమహేశ్వాస భీమార్జున సమాయుధి యుయుధానో విరాటశ్చ ద్రుపదశ్చ మహారథః. ఈ సైన్యమునందు భీమార్జునతో సమానముగా యుద్ధము చేయగల శూరులైన ధనుర్ధరులు పెక్కురుగలరు. యుయుధానుడు, విరాటుడు, ద్రుపదుడు మొదలగు వారు అటువంటి మహాయోధులు. అంటే అటువైపు పాండవుల వైపు ఉన్న సైన్యం గురించి మాట్లాడుతున్నారు దుర్యోధనుడు. అటువైపు ఎవరున్నారు, భీముడు, అర్జునుడు, వాళ్ళు గొప్ప యోధులు అనమాట. వాళ్ళతో సమానంగా యుద్ధం చేయగలిగినటువంటి ఇంకా చాలా మంది ఉన్నారు అని చెప్తున్నారు. అలాగే దుష్టకేతువు, చేకితానుడు, కాశీరాజు, పురుజిత్తుడు, కుంతీభోజుడు, శైబ్యుడు వంటి శూరులైన మహాయోధులు కూడా అక్కడ ఉన్నారు. పరాక్రమవంతుడైన యుధామన్యుడు, శక్తిశాలి అయిన ఉత్తమౌజుడు, సుభద్రాతనయుడు, అభిమన్యుడు, ద్రౌపది కుమారులను అందున్నారు. ద్రౌపదికి 5గురు పుత్రులు ఉంటారనమాట. పాండవుల 5గురు చేత కలిగిన ద్రౌపది కుమారులు అక్కడ ఉన్నారు. ఈ వీరులందరూ కూడా మహారథులు అని అక్కడ చెప్తున్నారు. ఇంకా దుర్యోధనుడు చెప్తున్నారు,
అస్మాకం తు విశిష్టాయే తాన్నిబోధ ద్విజోత్తమ నాయకా మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమి తే. ఓ బ్రాహ్మణోత్తమ, నా సేనా బలమును నడుపుటకై ప్రత్యేకముగా యోగ్యులైనట్టి నాయకులను గూర్చి మీ కొరకై నేను తెలియజేసేదను. అంటే ఇప్పటి వరకు ఏంటంటే పాండవుల వైపు ఉన్న వాళ్ళ గురించి, ఆ వీరుల గురించి చెప్పారు. తర్వాత ఇప్పుడు ఏమంటున్నారు, మన వైపు అంటే కౌరవుల వైపు ఎవరున్నారో వీరి గురించి నేను చెప్తాను అని ఇక్కడ చెప్తున్నారు అనమాట. అటువైపు పాండవుల వైపు అందరి గురించి చెప్పారు దుర్యోధనుడు, కానీ కృష్ణ భగవానుడి గురించి చెప్పలేదన్నమాట. ఎందుకంటే అతను ఆయుధం పట్టడు, యుద్ధం చేయడు, భగవానుడని ఇతనికి తెలియదు. ఎప్పుడైతే ఎవరు ముందుగా వస్తే అంటే ఎవరు వచ్చినా, అంటే అర్జునుడైనా సరే దుర్యోధనుడైనా సరే వాళ్ళిద్దరిలో ఎవరు వచ్చినా కానీ వాళ్ళకి నేను నా సైన్యాన్ని ఇస్తాను అని చెప్పినప్పుడు దుర్యోధనుడు అర్జునుడు వెళ్తారనమాట కృష్ణుడి దగ్గరికి. వెళ్ళినప్పుడు ఫస్ట్ దుర్యోధనుడు వెళ్ళినప్పుడు అక్కడ ఆయన ఒక పాదాల దగ్గర ఒక కుర్చీ అనేది ఉన్నా కూడా అక్కడ కూర్చోకుండా ఆయన ఒక తల దగ్గర ఉన్న కుర్చీలు, అంటే కృష్ణుడి దగ్గర నేను కూర్చునేది ఏంటి కాళ్ళ దగ్గర అని ఆయన తల దగ్గర కూర్చుంటారనమాట వెళ్ళి. కానీ అర్జునుడు వచ్చి ఆయన యొక్క పాదాల దగ్గర కూర్చుండిపోతారు. అప్పుడు కృష్ణ భగవానుడు లేచి చూసేసరికి ఎదురుగా అర్జునుడు కనపడతారనమాట. ఎప్పుడు వచ్చావు అర్జున్, నీకు ఏం కావాలని అడిగినప్పుడు దుర్యోధనుడు పక్క నుండి నేను ముందు వచ్చానని చెప్తారు. సరే ఇద్దరు వచ్చారు, కానీ నేను ముందు అర్జునుడిని చూశాను. అలాగూ అందులో చిన్నవాడు, నీకంటే చిన్నవాడు కాబట్టి అతనికి మొదటి కోరిక ఇద్దాము. నేను ఆయుధం పట్టాను, అలాగే నా సైన్యం అంతా ఒకవైపు, నేను ఒక్కడే ఒకవైపు, నేనైతే ఆయుధం పట్టనని చెప్తారనమాట. కానీ అర్జునుడు నాకు నువ్వే కావాలి, అంటే నాకు ఆ సైన్యం వద్దు, మీరు మా వైపు ఉంటే చాలు, మీరు అస్త్రం పట్ట అవసరం లేదు, మీరేమి బాణాలు అంటే యుద్ధంలో బాణాలు ఏమి సంధించ అవసరం లేదు, మాకు తోడుగా ఉంటే చాలు అని అర్జునుడు భగవంతుడిని కోరుకుంటాడు అనమాట. కానీ దుర్యోధనుడు లోపల సంతోషించినా కూడా, అంటే అంతకుముందు అనుకుంటారనమాట ఈ అర్జునుడు సైన్యం మొత్తం కావాలని తీసేసుకుంటారేమో, నారాయణి సైన్యం అది చాలా గొప్ప సైన్యం అనమాట, తీసుకుంటారేమో, నాకు ఒక యుద్ధమే చేయని ఈ కృష్ణుడు ఎందుకు అన్నట్లుగా అతను మనసులో అనుకుంటారు. ఎప్పుడైతే అర్జునుడు కృష్ణుడిని కోరుకుంటారో అప్పుడు దుర్యోధనుడు చాలా హ్యాపీగా ఫీల్ అయిపోతారు అనమాట. లోపల హ్యాపీగా ఫీల్ అయిపోయినా కూడా ఈ అర్జునుడు పిచ్చివాడు అని అనుకున్నా కూడా పైకి మాత్రం సరేలే ఏం చేస్తాము, అర్జునుడు నిన్ను తీసుకున్నారు కదా, మరి నారాయణ సైన్యాన్ని నేను తీసుకుంటానని అక్కడి నుంచి వెళ్ళిపోతారనమాట. ఎందుకంటే అతనికి భగవంతుడి గురించి తెలియదు కాబట్టి ఆయన ఆ పాండవులందరినీ కూడా చెప్పేటప్పుడు అక్కడ కృష్ణుడి గురించి ఒక మాట కూడా ఆయన చెప్పలేకపోయాడు. యుద్ధంలో ఎల్లప్పుడూ విజయం సాధించు మీరు, అంటే ద్రోణాచార్యుడు గురించి చెప్తున్నారనమాట. అలాగే భీష్ముడు, కర్ణుడు, కృపుడు, అశ్వత్థామ, వికర్ణుడు మరియు సోమదత్తుని తనయుడైన భూరిశ్రవుడు వంటి వారు ఉన్నారు. నా కొరకు తమ జీవితములను త్యాగం చేయుటకు సిద్ధపడి ఉన్న వీరులు ఇంకను పలువురు కలరు. వారందరూ పలు విధములైన ఆయుధములను దాల్చిన వారు మరియు యుద్ధ నిపుణతను కలిగిన వారు. అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదమే తేషాం బలం భీమాభిరక్షితం. మన సైన్య బలము లెక్కింప వీలులేనిదిగా ఉన్నది మరియు మనము పితామహుడైన భీష్మునిచే సంపూర్ణంగా రక్షింపబడుచున్నాము. ఇక్కడ ఇప్పుడు కౌరవుల యొక్క సైన్యం గురించి చెప్తున్నారు. మన సైన్య బలం ఏంటంటే లెక్కించడానికి అంటే అపర్యాప్తం అన్నారు అందుకే. అలాగే వాళ్ళదేమో పర్యాప్తం, అంటే కొంత మనదేమో అపరిమితము, వాళ్ళదేమో పరిమితము అన్నట్లుగా ఇక్కడ చెప్పడం జరిగింది. కానీ భీమునిచే జాగరూకతతో రక్షింపబడుచున్న పాండవ సైన్యము పరిమితంగా ఉన్నదని ఇక్కడ చెప్తున్నారు. ఇక్కడ మనం ఒక అక్షౌహిణి అంటే మొత్తం అప్పుడు ఈ భూమండలంలో ఉన్న సైన్యం అంతా కూడా మ్యాక్సిమం కొంతమంది పాండవుల వైపు, కొంతమంది కౌరవుల వైపు విడిపోయి యుద్ధంలో పాల్గొంటున్నారనమాట. మొత్తం సైన్యం 18 అక్షౌహిణులు అనుకుంటే అందులో పాండవుల వైపు 7, కౌరవుల వైపు 11 అక్షౌహిణి సైన్యం ఉన్నారు. అసలు ఒక అక్షౌహిణి సైన్యము అంటే 21,870 మంది ఆ రథాలలో ఉండి యుద్ధం చేసేవాళ్ళు. అలాగే 21,870 ఏనుగులతో ఉండి యుద్ధం చేస్తూ ఉండేవాళ్ళు. అలాగే 65,610 మంది ఏమో గుర్రాల మీద ఉండి యుద్ధం చేసేవాళ్ళు. 1,09,350 మంది ఏమో భటులు. వీళ్ళందరినీ కలిపితే ఒక అక్షౌహిణి అని ఇక్కడ మనకి కొంత వివరణ అనేది ఇచ్చారు. ఇంకా ఇక్కడ ఏం చెప్తున్నారు, కావున కౌరవ సేనా నాయకులందరికీ మీ వ్యూహాత్మక స్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తి సహకారం అందించమని పిలుపునిస్తున్నాను. ఎందుకంటే భీష్ముడు గొప్ప యోధుడు కాబట్టి ఆయనకి మీరు సహకారం అందించి
మీ యొక్క మీకు ఒక ప్లాన్ ప్రకారం మిమ్మల్ని ఏ స్థానాల్లో నిలబెట్టామో అక్కడి నుంచి యుద్ధం చేపించాలి అని ఇక్కడ ఇంకా చెప్తున్నారనమాట. ఎందుకంటే భీష్ముడికి రక్షణ ఇస్తే ఆయన మనల్ని గెలిపిస్తారనేది అతని యొక్క ఆలోచన. ఇది విన్న తర్వాత భీష్ముడు ఇక్కడ తస్య సంజనయన్ హర్షం కురు వృద్ధ పితామహః సింహనాదం వినద్యోచ్చైః శంఖం దద్మౌ ప్రతాపవాన్. అప్పుడు కురువంశ మహాపరాక్రమవంతుడు వృద్ధ పితామహుడు అయిన భీష్ముడు దుర్యోధనుడికి సంతోషం కలిగేలా సింహగర్జన వంటి ధ్వని కలుగునట్లుగా తన శంఖాన్ని పెద్ద శబ్దంతో పూరించాడు. ఆయన ఒక శంఖం తీసుకుని ఎలాగూ ఇది ఓడిపోతామని భీష్ముడు కూడా తెలుసు అనమాట. కానీ దుర్యోధనుడికి కొంత ఆనందం కలిగించడానికి ఆయన యొక్క శంఖం తీసుకుని దాన్ని ఊదారనమాట. అలాగే ఇక్కడ ఇంకా శంఖాలు, వివిధములైన వాద్యాలు, భేరులు, శృంగములు అన్నీ ఒక్కసారిగా అక్కడ మ్రోగించబడెను. ఆ సంఘటిత ధ్వని మిక్కిలి భీకరముగా ఉండెను. నేను ఇక్కడ శ్లోకాలు కొన్ని చదవట్లేదు. అది ఇప్పుడు మీకు కొన్ని శ్లోకాలు కూడా నేర్పించేది ఉంటుంది. క్లాస్ అయిన తర్వాత ఎవరైతే శ్లోకాలు నేర్చుకోవడానికి ఇంట్రెస్ట్గా ఉన్నారో వాళ్ళు ఇక్కడ ఉంటే మీరు శ్లోకాలు కూడా నేర్చుకోవచ్చు అనమాట. మనకి ఫస్ట్ ఈ 2 రోజులు కొంత సమయం తీసుకుంటుంది కాబట్టి అందుకని నేను కొన్ని శ్లోకాలు చదవట్లేదు. రేపటి నుంచి అంటే ఎల్లుండి నుంచి మనం శ్లోకాలు కూడా అన్ని చూడొచ్చు. తతశ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవశ్చైవ దివ్యౌ శంఖౌ ప్రదధ్మతుః. అప్పుడు తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్న కృష్ణుడు మరియు పాండుకుమారుడు అర్జునుడు కూడా తమ దివ్య శంఖాలు పూరించారు. ఎప్పుడైతే అటువైపు నుంచి శంఖాలు అలాగే భేరులు ఇవన్నీ మోగించబడ్డాయో అప్పుడు ఇటువైపు నుంచి అంటే పాండవుల వైపు నుంచి కూడా వీళ్ళు శంఖాలు ఊదడం జరిగిందనమాట. మీకు క్విజ్లో కూడా ఇటువంటివి క్వశ్చన్లు వస్తాయి. మీరందరూ వీటిని నోట్ చేసుకోవడం కానీ స్క్రీన్ షాట్ తీసుకోవడం కానీ చేయండి. పాంచజన్యం హృషీకేశో దేవదత్తం ధనంజయః పౌండ్రం దద్మౌ మహాశంఖం భీమకర్మావృకోదరః. హృషీకేశుడేమో పాంచజన్యము, అర్జునుడేమో దేవదత్తము, భీముడేమో పౌండ్రము, యుధిష్ఠిరుడేమో అనంత విజయము, నకులుడేమో సుఘోష, సహదేవుడేమో మణిపుష్పక అనే ఈ యొక్క శంఖాలని ఊదారనమాట. హృషికేశుడు అంటే శ్రీకృష్ణ భగవానుడు, అర్జునుడేమో దేవదత్తము, భీముడేమో పౌండ్రము, యుధిష్ఠిరుడు అంటే ధర్మరాజేమో అనంత విజయము, అలాగే నకుల సహదేవుడేమో సుఘోష మణిపుష్పక అనే అటువంటి వాటిని ఊదారనమాట. శంఖాలు అటువంటి గొప్ప శంఖాలని ఊదడం జరిగింది. గొప్ప విలుకాడైన కాశీరాజు, యోధుడైన శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, జయంపరానటువంటి సాత్యకి, ద్రుపదుడు, ద్రౌపది తనయులు, గొప్ప బాహువులు కలిగిన సుభద్రా తనయుడు మున్నగు వీరులందరూ తమ తమ శంఖాలను పూరించారు. ఎప్పుడైతే వీళ్ళందరూ కూడా ఇక్కడ పాంచజన్యం దగ్గర నుంచి వీళ్ళందరూ వాళ్ళ యొక్క శంఖాలను పూరించారో అప్పుడు మిగిలిన వాళ్ళు కూడా వాళ్ళ యొక్క శంఖాలని పూరించడం జరిగింది. ఆ వివిధ శంఖముల ధ్వని అతి భీకరమయ్యను. భూమి ఆకాశములు దద్దరిల్లినవి. ఆ శంఖారావములు ధార్తరాష్ట్రుల హృదయములు బద్దలు చేసెను. ఈ ధార్తరాష్ట్రులు అంటే ధృతరాష్ట్రుని యొక్క పుత్రులు అనమాట. వాళ్ళ యొక్క హృదయాలు బద్దలు చేసెను. ఎవరైతే అటు కౌరవుల వైపు ఉండి వాళ్ళందరూ కూడా యుద్ధం చేస్తున్నారో వాళ్ళందరి యొక్క హృదయాలు కూడా బద్దలైనమాట. ఎందుకంటే వాళ్ళు పూరించిన శంఖాల యొక్క ధ్వని అంత భయంకరంగా ఉందన్నమాట. అథ వ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః హృషీకేశం తదా వాక్యం ఇదమాహ మహీపతే. ఓ రాజా, అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుని చిహ్నం కలిగి ఉన్న రథంలో గాంధీవం ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి శ్రీకృష్ణునితో ఇలా అన్నారు. అప్పుడు అర్జున్ యొక్క రథం పైన కపిధ్వజం అంటే హనుమంతుని యొక్క కపిధ్వజం జెండా అనేది ఉంటుందన్నమాట. అందులోనే గాంధీవం ఎత్తిపట్టి ఉన్న అర్జునుడు వీళ్ళందరూ కూడా ఉన్నారు అక్కడ. ఆ యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అంటున్నాడు అర్జునుడు. పాండవుల యుద్ధం గెలుస్తారు అనడానికి మనకి కొన్ని విజయ సంకేతాలు అనేవి ఇక్కడ ఇవ్వడం జరిగింది. ఎందుకంటే వారి వైపున సాక్షాత్తుగా భగవానుడే శ్రీకృష్ణుడే ఉన్నారు. అలాగే లక్ష్మీదేవి, ఎక్కడైతే విష్ణుమూర్తి ఉంటారో అక్కడ లక్ష్మీదేవి కూడా ఉంటారు. ఎందుకంటే ఎప్పుడు కూడా ఆయన యొక్క పాద సేవనం అనేది చేస్తూ ఉంటారు. అలాగే ధర్మక్షేత్రం అన్నమాట. అలాగే వీళ్ళు శంఖాలు ఎప్పుడైతే పూరించారో ఇటువైపు ఉన్న కౌరవుల వైపు ఉన్న వాళ్ళందరి యొక్క హృదయాలు బద్దలయ్యాయి అన్నమాట.
అలాగే వీళ్ళు ఉన్న ఈ రథం అనేది అగ్నిదేవుడి నుంచి అర్జునుడికి వచ్చింది. అది చాలా దివ్యమైనది. అన్ని వైపులా, అన్ని దిక్కులా కూడా అది తిరగలదు. జయాన్ని సాధించగలదనమాట. అలాగే శంఖాలు, వీళ్ళ యొక్క శంఖాలు కూడా చాలా దివ్యమైనవి. వాళ్ళు ఊదినప్పుడు కూడా, ఆ శంఖాలు పూరించినప్పుడు కూడా ఎదుటి వారి యొక్క హృదయాలు బద్దలయ్యాయి. అలాగే కపిధ్వజం అంటే హనుమంతుడు సాక్షాత్తుగా వారి యొక్క రథం పైన ఉండి ఈ యుద్ధంలో కూడా ఎప్పుడైతే అర్జునుడు గర్జిస్తూ ఉంటారో పైనుంచి హనుమంతుడు కూడా గర్జిస్తూ ఉంటారనమాట. ఎప్పుడైతే అర్జునుడు బాణాలు వేస్తూ అరుస్తూ ఉంటారో పైనుంచి హనుమంతుడు కూడా గర్జిస్తూ ఉంటారంట. కాబట్టి వీళ్ళందరూ కూడా అక్కడ ఉండడం జరిగింది. అలాగే త్యక్త జీవిత, ఆయన చెప్పారు కదా దుర్యోధనుడు, ఇక్కడ నా కోసం వారి యొక్క జీవితాలని పణంగా పెట్టి ఇక్కడ యుద్ధం చేయడానికి వచ్చిన వాళ్ళని అని అన్నారనమాట. వాళ్ళ యొక్క జీవితాలని ఇక్కడ పణంగా పెట్టారు. ఇటువంటి అన్ని కూడా అంటే అవి వాటి సంకేతాలు అనమాట. విజయానికి, పాండవులకి విజయం వస్తుంది అనేదానికి. అప్పుడు ఇంకా అర్జునుడు చెప్తున్నారు, సేనయోర్భయోర్మధ్యే రథం స్థాపయమేచ్యుత ఏవదేతా నిరీక్షేహం యోధుకామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణసముద్యమే. అర్జునుడు పలికెను, ఓ అచ్యుత, నా రథమును 2 సైన్యాల మధ్యలో నిలుపుము. తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉన్నదో నేను చూస్తాను, నాకు అటువంటి అవకాశం కలుగుతుంది అని చెప్తున్నారు. ఎందుకంటే ఎప్పుడైతే యుద్ధం చేయాలి అనుకుంటారో ఎదుటి యొక్క సైన్యం ఎలా ఉంది, వాళ్ళ నుంచి మనం వాళ్ళలో ఎవరితో ఎవరెవరు యుద్ధం చేయాలి అనేది మనం ప్లాన్ చేసుకోవడానికి వీలుగా ఉంటుంది అనేది అర్జునుడి యొక్క ఉద్దేశం అనమాట. కాబట్టి ఆయన అక్కడి నుంచి 2 సైన్యాల మధ్యలోకి తీసుకెళ్ళమని అక్కడ చెప్పారు. సంజయ ఉవాచ ఏవముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సంజయుడు పలికెను, ఓ భరతవంశీయుడా, అర్జునునిచే ఆ విధంగా సంబోధింపబడిన వాడై శ్రీకృష్ణ భగవానుడు ఉత్తమమైన రథమును ఇరుపక్షపు సేనల నడుమ నిలిపెను. భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురూనితి. భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షమున శ్రీకృష్ణుడు, ఓ పార్థ, ఇచ్చట కూడి ఉన్నటువంటి కురువంశీయులందరినీ గాంచుము అని పలికెను. రథాన్ని తీసుకెళ్లి 2 సేనల మధ్యలో నిలిపిన తర్వాత భీష్ముడు, ద్రోణుడు అలాగే మిగతా ఉన్నారు కదా, వాళ్ళందరూ చూపిస్తూ కృష్ణుడు చెప్తున్నారనమాట, వాళ్ళందరినీ కూడా నువ్వు చూడు అని చెప్తున్నారు. తత్రాపశ్యత్సి తాన్ పార్థః పితॄనత పితామహాన్ ఆచార్యాన్ మాతులాన్ భ్రాతॄన్ పుత్రాన్ పౌత్రాన్ సఖీం తథా శ్వశురాన్ సుహృదశ్చైవ సేనయోరుభయోరపి. ఇరుపక్షపు సేనల నడుమ నిలిచిన అర్జునుడు అతట తండ్రులను, తాతలను, గురువులను, మేనమాములను, సోదరులను, పుత్రులను, మనుమలను, స్నేహితులను, మామలను, శ్రేయోభిలాషులను చూశాను. వాళ్ళందరినీ కూడా అక్కడ చూశారనమాట. చూసిన తర్వాత ఆయనకి ఇంతకుముందు ఇప్పుడు దుర్యోధనుడేమో భయపడ్డాడు. ఎందుకు? ఆయన స్వార్థంతో భయపడుతున్నాడు, ఆ రాజ్యం అంతా కావాలి ఆయనకి. ఇక్కడ వీళ్ళందరినీ చూసిన తర్వాత అర్జునుడికి కూడా కొంత భయం అనేది వస్తుందన్నమాట. కానీ అర్జునుడు ఎందుకు భయపడుతున్నారు? బాధ్యత, వీళ్ళందరినీ చంపాల్సి వస్తుందేమో అనేది ఆయన యొక్క ఉద్దేశం. అదే ఇక్కడ చెప్తున్నారు. తాన్ సమీక్ష్య స కౌంతేయః సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయా విష్టో విషీదన్నిదమబ్రవీత్. కుంతి తనయుడైన అర్జునుడు అక్కడ ఉన్న తన స్నేహితులు మరియు బంధువులను చూసి కరుణను కూడిన వాడు అయి ఈ విధంగా పలికెను. వాళ్ళందరినీ చూసిన తర్వాత జాలి కలిగిందనమాట. కరుణతోటి ఇట్లా చెప్తున్నారు. దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. కృష్ణ, యుద్ధాసక్తుల ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలు తడబడుతున్నాయి, నోరు ఎండిపోతున్నది. మనకి ఎప్పుడైనా సరే ఏదైనా బంధువులతోటి గొడవ వచ్చినప్పుడు ఏంటంటే, ఇప్పుడు వాళ్ళతోటి మనం గొడవకి వెళ్ళాలా అనేది మనకు కొంత ఆందోళన కలిగిస్తూ ఉంటుందన్నమాట. అలాగే మనకు ఆ టైంలో గొంతు ఎండిపోవడము, ఇటువంటి లక్షణాలు కూడా మనం చూస్తూ ఉంటాం.
वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते నా దేహమంతయు కంపించుచున్నది నాకు రోమాంచమగుచున్నది గాంధీవ ధనస్సు నా చేతి నుండి జారిపోవచున్నది నా చర్మము మండిపోవచున్నది వాళ్ళందరినీ చూసిన తర్వాత ఈయనకు ఇటువంటివన్నీ కూడా అనిపిస్తున్నాయి అన్నమాట అనిపిస్తున్నాయి అన్నమాట అవన్నీ కూడా ఇక్కడ చెప్తున్నారు ఎవరంటే అర్జునుడు అంటే గొప్ప యోధుడు ఒక అర్జునుడు ఒక రోజు ఏంటంటే రాత్రి సమయంలో ఆయన భోంచేస్తూ ఉన్నప్పుడు హఠాత్తుగా ఆ లైటింగ్ అంటే ఆ లాంతర్లు అనేవి ఆరిపోయినా కూడా ఆయన చీకట్లోనే ఎందుకంటే ప్లేటు తెలుస్తుంది దాంట్లో నుంచి తీసుకుని తినేస్తూ ఉంటారనమాట అప్పుడు ఆయనకు ఒక ఆలోచన వస్తుందన్నమాట ఇప్పుడు మనం చీకట్లో కూడా తినగలుగుతున్నాము మరి చీకట్లో ఎందుకు అభ్యాసం అంటే సాధన చేయలేము అని ఆయన చీకట్లో కూడా ఆయన ఒక సాధన చేసేవాళ్ళు అనమాట అంటే ఆ బాణాలను సంధించడము అంతా కూడా ఆయన అభ్యసించేవాళ్ళు అనమాట అంటే అంత గొప్ప నైపుణ్యం కలిగిన వాడు అందుకే ఇందాక కూడా మనం చూసాము గుడాకేశ అంటే అజ్ఞానాన్ని అలాగే నిద్రను కూడా జయించిన వాడు ఆయన రాత్రిపూట కూడా యుద్ధం చేయగలడు అనమాట అది ఇక్కడ అంతటి గొప్ప యోధుడు ఇలా చెప్తున్నారు నాకు రోమాంచం అవుతున్నది అలాగే నా గాంధీవ ధనుసు నా చేతిలో నుంచి కూడా జారిపోతుంది నా చర్మం ఏమో మండిపోతుందని ఇంకా చెప్తున్నారు నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ ఇప్పుడు నేను ఇక్కడ ఏమాత్రం నిలబడలేకపోవచున్నాను నన్ను నేనే మర్చిపోవచున్నాను నా మనసు చెలించుచున్నది ఓ కృష్ణ కేశి సంహారి కేవలము అశుభ శకునములే కనబడుతున్నాయి కేశవ అంటేనంటే కేశి అనే రాక్షసుని వధించాడు కృష్ణుడు కాబట్టి నాకు ఈ ఉన్న ఇటువంటి ఈ లక్షణాలన్నింటినీ కూడా నువ్వు వాటిని అంతం చేయాలి అనేటట్లుగా ఇక్కడ కేశవ అని సంబోధిస్తున్నారనమాట కేవలం ఇక్కడ ఏంటంటే అశుభాలు జరిగేటట్లుగానే ఇటువంటి శకునాలు నాకు కనపడుతున్నాయి నా మనసేమో చెలించిపోతుంది నేనేమో ఇక్కడ నిలబడలేకపోతున్నాను అలాగే అసలు నేనేం చేయాలని కూడా నేను మర్చిపోతున్నాను అని ఇక్కడ చెప్తున్నారు ఇవన్నమాట ఆ సిమ్టమ్స్ అన్ని కూడా అర్జునుడికి కలిగినవి అవయవాలేమో కనిపించిపోవడము నోరేమో ఎండిపోవడము ఆ దేహం మొత్తం కంపించడము ఆ రోమాలు వెంట్రుకలను నెక్కిపరుచుకోవడము చేతిలో నుంచి గాంధీవం జారడము ఆ చర్మం మండిపోతూ ఉండడము నిలబడలేకపోవడము అలాగే మనసేమో మర్చిపోతుంది అనమాట నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ ఓ కృష్ణ ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోవాలని అనుకుంటున్నాను అంటే ఎదురుగా ఉన్న నా వాళ్ళందరినీ కూడా చంపడం ద్వారా అది మాకు ఎలా మంచి అవుతుంది అది నేను తెలుసుకోవాలనుకుంటున్నాను అలాగే తదుపరి వచ్చే ఆ విజయం కానీ రాజ్యం కానీ దాని వలన కలుగు సుఖాలు కానీ నాకు అక్కర్లేదు దానివల్ల వచ్చే విజయం అంటే సపోజ్ ఆ విజయం వస్తుంది సుఖాలు అనుభవించవచ్చు ఆనందం అనేది వస్తుంది కానీ వీళ్ళు ఎవరైతే ఉన్నారో ఆ ధృతరాష్ట్ర పుత్రులు అవ్వచ్చు లేకపోతే ఆ కౌరవులు ఇంకా మిగిలిన యోధులందరూ కూడా అంటే తాతగారు గురువు గారు వీళ్ళందరూ కూడా లేకపోతే ఈ ఆనందాన్ని నేను ఎవరితో పంచుకోవాలి ఎందుకంటే మనమే ఏదన్నా చిన్న గోల్డ్ కానీ లేకపోతే గోల్డ్ చేయించుకోవడం కానీ ఆభరణాలు చేయించుకోవడం కానీ లేకపోతే ఏదైనా వస్తువు కొనడం అంటే వెహికల్స్ బైక్ కార్ ఏదైనా కొన్నప్పుడు కూడా ఏంటంటే మనం మన బంధువులకు కూడా చూపించుకోవాలని చూస్తూ ఉంటాము అలాగే వారితో కలిసి నేను కొంచెం ఆనందంగా ఉన్నాను సుఖాన్ని అనుభవిస్తున్నాను అన్నట్లుగా మనం చూపించుకోవాలని చూస్తూ ఉంటాం అనమాట అలాగే వీళ్ళందరూ ఇక్కడ లేకపోతే నేను ఈ యొక్క విజయాన్ని కానీ దానివల్ల వచ్చే ఆ సుఖాలు కానీ నేను ఎవరితో పంచుకోవాలి కాబట్టి నాకు అవి అక్కర్లేదు అని ఇక్కడ చెప్తున్నారనమాట మొదట ఏం చెప్పారు జాలి వీళ్ళందరినీ నేను చంపలేను వాళ్ళని చూస్తే ఆయనకి కరుణ కలిగిందనమాట ఫస్ట్ అది చెప్పారు ఇప్పుడేమో వీళ్ళని చంపడం ద్వారా సుఖం అనేది ఉండదు కిం నో రాజ్యేన గోవింద కిం భోగైర్జీవితేన వా ఏషామర్థే కాంక్షితం నో రాజ్యం భోగా సుఖాని చ తయిమేవ స్థితా యుద్ధే ప్రాణాం త్యక్త్వా ధనాని చ ఆచార్యాః పితరః పుత్రాः తథైవ చ పితామహాः మాతులా శ్వశురాः పౌత్రాः శాలా సంబంధినస్తథా ఏతాన్న హంతుమిచ్ఛామి జ్ఞతోపి మధుసూదన अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य धार्तराष्ट्रान्नः
కాపీ కాప్రీతి స్యాత్ జనార్దన. ఓ గోవింద అని ఇక్కడ సంబోధిస్తున్నారు అనమాట. గోవింద అంటే ఆ యొక్క ఇంద్రియాలన్నిటికీ కూడా ఆనందాన్ని కలిగించేవాడు, అలాగే గోవులన్నిటికీ కూడా ఆనందాన్ని కలిగించేవాడు. కాబట్టి గోవింద, మేమెవరి కొరకు రాజ్యమును సుఖమును చివరకు జీవనమును కూడా కోరుచున్నామో వారందరూ ఈ యుద్ధరంగమున సన్నద్ధులై నిలిచి ఉండగా ఆ రాజ్యాదుల వలన మాకేం ప్రయోజనం? అంటే వాళ్ళందరూ ఇక్కడే ఉన్నారు, వాళ్ళని చంపడం వల్ల ఆ రాజ్యాల వల్ల మాకేం ప్రయోజనం కలుగుతుంది వీళ్ళెవరు లేకపోతే? ఓ మధుసూదన, అంటే మధు అనే రాక్షసుడిని చంపారనమాట కృష్ణుడు, అది ఇక్కడ సంబోధిస్తున్నారు. గురువులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనుమలు, తండ్రులు, పుత్రులు, బావమరుదులు ఇంకను ఇతర బంధువులందరూ తమ ప్రాణములను మరియు సంపదలను విడుచుటకు సంసిద్ధులై నా ఎదుట నిలబడి ఉండగా వారు నన్ను చంపగోరినను నేనెందుకు వారిని చంపగోరవలెను? వాళ్ళందరూ మమ్మల్ని వధించడానికి అటువైపున ఉన్నారని నాకు తెలుసు, కానీ మేమెందుకు వాళ్ళని చంపాలి? ఓ జనార్దన, కేవలము ఈ భూలోక రాజ్యం అటుంచి ముల్లోక రాజ్యాధిపత్యములకైనను నేను వారితో యుద్ధము చేయుటకు సిద్ధంగా లేను. అంటే ముల్లోకాల రాజ్యాధిపత్యం పక్కన పెట్టిన, అంటే అసలు ఈ భూలోక రాజ్యం అటుంచి అంటే ఎదురుగా ఉన్న వాళ్ళందరినీ సంహరిస్తే ఏమొస్తుంది? రాజ్యం వస్తుంది, అది కూడా ఈ భూలోకంలో అన్నమాట. ఈ భూలోకంలో వచ్చే రాజ్యం సంగతి పక్కన పెట్టిన, ఒకవేళ వాళ్ళని చంపితే ముల్లోకాల రాజ్యాధిపత్యం వస్తుందన్నా కూడా నేనైతే వాళ్ళతో యుద్ధం చేయడానికి సిద్ధంగా లేను అని ఇక్కడ చెప్తున్నారు. అంటే ఇంకా భూలోక రాజ్యం ఏముంది, అది ఇంకా చాలా అల్పమైనది అన్నట్లుగా చెప్తున్నారు. ధృతరాష్ట్రుని పుత్రులను చంపుట వలన మేమిటి ఆనందమును పొందగలము అనేది ఇక్కడ ఆయన యొక్క క్వశ్చన్ అనమాట. ఇంకేం చెప్తున్నారంటే, పాపమేవాశ్రయేదస్మాన్ హత్వైతానాదతాయినః తస్మాన్నర్హా వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినః స్యామ మాధవ. ఇటువంటి దుర్మార్గులను చంపినచో మాకు పాపమే కలుగును. అంటే ఇంకో కారణం ఏం చెప్తున్నారు, వాళ్ళని చంపడం వల్ల పాపం కలుగుతుంది. మళ్ళీ ఆయన చెప్తున్నారు హత్వైత నాతతాయినః, అంటే ఆతతాయిలు. ఆతతాయిలు ఎవరు అంటే దుర్యోధనుడు మనం ఆతతాయిగా చెప్పుకోవచ్చు. ఎందుకంటే చెయ్యకూడని 6 పనులు చేసే వాళ్ళని ఆతతాయిలు అని చెప్తారు. ఆ 6 ఏమిటి అంటే, విషం పెట్టేవాడు. దుర్యోధనుడు భీముడికి చిన్నప్పుడే విషం పెడతాడనమాట. అలాగే ఇక్కడ మనం చూడొచ్చు, ఇంటికి నిప్పు పెట్టేవాడు. వాళ్ళకి లక్షాగృహాన్ని కట్టించి మళ్ళీ ఆ ఇల్లుని కూడా వీళ్ళే తగలబెడతారనమాట. దుర్యోధనుడు ప్లాన్ చేసి మళ్ళీ దాన్ని తగలబెడతారనమాట. అలాగే మారణాయుధాలతో దాడి చేయడం, ఎప్పుడు కూడా వీళ్ళ రాజ్యాన్ని ఆక్రమించుకోవడం అనే ఆలోచనతో వాళ్ళపైన యుద్ధం చేయడానికి రెడీగా ఎప్పుడు వెళ్ళిపోతూ ఉంటాడు దుర్యోధనుడు. అలాగే ఇతరుల ధనం దొంగిలించడం, ఎప్పుడైతే వీళ్ళు రాజసూయ యాగం కోసం తక్షకుడుని పంపిస్తారు, అంటే గోవులు పంపిస్తారు హస్తినాపురం నుంచి. కానీ మళ్ళీ దుర్యోధనుడు తక్షకుడు అనే సర్పాన్ని పంపించి ఆ గోవులన్నింటినీ కూడా దొంగిలించి తీసుకురమ్మని చెప్తాడనమాట. అంటే ఇతరుల యొక్క ధనాన్ని దొంగిలించడం, అంటే వాళ్ళ యొక్క ఇంద్రప్రస్థాన్ని కూడా తర్వాత వీళ్ళు దొంగిలించడం, అంటే వాళ్ళు మాయాజూదంతో తీసుకోవడం జరుగుతుంది. అంటే ఇతరుల రాజ్యాన్ని లేదా స్థలాన్ని కబ్జా చేయడం అనమాట. అంటే ఆ మాయాజూదంతో వీళ్ళ యొక్క ఇంద్రప్రస్థాన్ని, ఆ రాజ్యాన్ని అంతటినీ కూడా వాళ్ళు కబ్జా చేసేస్తారు. అలాగే ఇతరుల భార్యని అపహరించడం, ద్రౌపదీదేవిని ఆ మాయా సభలోకి జ్యోల సభలోకి తీసుకొచ్చి అక్కడ ఆమెని వివస్త్రం చేయాలని ప్రయత్నించడం అనమాట. ఇటువంటి వాళ్ళని ఆతతాయిలు అని ఇక్కడ చెప్తున్నారు. కనుక ధృతరాష్ట్రుని పుత్రులను మరియు బంధువులను చంపడం మాకు తగదు. వాళ్ళ యొక్క ధృతరాష్ట్రుడు 100 మంది పుత్రులు, అలాగే వాళ్ళ యొక్క బంధువులు ఉన్నారు, వాళ్ళందరినీ కూడా చంపడం మాకు కరెక్ట్ కాదు అని ఇక్కడ చెప్తున్నాడు. ఓ మాధవ, సంబంధీకులను చంపడం వల్ల కలిగే లాభం ఏమిటి? అంటే వాళ్ళని చంపితే మాకు వచ్చే లాభం ఏమిటి? మేము సుఖంగా ఎలా ఉండగలము? కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనాః ధర్మే నష్టే కులం కృత్స్నం అధర్మోభిభవత్యుత. వంశనాశనంతో ప్రాచీన కులధర్మాలు నశిస్తాయి. కులధర్మాలు నశించిన వంశమంతటా అధర్మం అలుముకుంటుంది. అంటే ఇంకొక కారణం చెప్తున్నారు, ఎదుటి ఉన్న వాళ్ళ ఆ పెద్దలందరినీ కూడా చంపడం వల్ల వాళ్ళ యొక్క కుటుంబాల్లో పెద్దలు అనేవాళ్ళు ఉండరు. దానివల్ల ఏమవుతుంది? వంశం నాశనం అవుతుంది. వాళ్ళ యొక్క ధర్మాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా నశిస్తాయి. అలాగే ఆ కులధర్మాలు నశించడం వల్ల వాళ్ళ యొక్క వంశం అంతటా కూడా ఏంటంటే అధర్మం అలుముకుంటుంది అనేది ఇక్కడ ఇంకా చెప్తున్నారు.
అధర్మాభిభవాత్ కృష్ణ ప్రదుష్యంతి కులస్త్రియః స్త్రీషు దుష్టాసు వార్ష్ణేయ జాయతే వర్ణ సంకరః. ఓ కృష్ణ, వంశమునందు అధర్మము ప్రబలిపోవటం వలన కుల స్త్రీలు చెడిపోతారు. ఓ వృష్ణివంశ సంజాతుడా, అట్టి కుల స్త్రీల పతనము వలన అవాంఛిత సంతానం వృద్ధి నందును. ఎప్పుడైతే అధర్మం పెరిగిపోతుందో అప్పుడు వాళ్ళ యొక్క పెద్దలు, ఆ వంశం యొక్క పెద్దలు కానీ లేకపోతే ఆ కుటుంబంలో పెద్దలు కానీ ఉండరు కాబట్టి అప్పుడు ఆ స్త్రీలు అనే వాళ్ళు ఏంటంటే ఎవరో ఒక ఆధారం ఉండాలి కాబట్టి వాళ్ళు ఎవరో ఒకరిని ఆశ్రయించడం జరుగుతుంది. దానివల్ల వాళ్ళు పతనం చెందుతారు. అలాగే అవాంఛిత సంతానం వల్ల కూడా ఏంటంటే వాళ్ళ యొక్క వంశం అనేది నాశనం అవుతుంది అని ఇక్కడ ఇంకా చెప్తున్నారు. సంకరో నరకాయైవ కుల జ్ఞానాం కులస్య చ పతంతి పితరో హ్యేషాం లుప్త పిండోదక క్రియాః. అవాంఛిత సంతానం పెరగటం వలన వంశమునకు వంశాచారమును నాశనం చేసిన వారికి కూడా నరకము ప్రాప్తించును. ఎప్పుడైతే ఇలా జరుగుతుందో వాళ్ళందరికీ కూడా నరకం అనేది, ఎందుకంటే వాళ్ళు అధర్మం వైపు వెళ్ళిపోతారు కాబట్టి వాళ్ళందరూ కూడా నరకప్రాయం, అంటే నరకం అవుతుంది వాళ్ళ జీవితం అంతా, వాళ్ళు నరకాలకే వెళ్తారు. పిండోదక క్రియలు ఆపివేయబడిన ద్వారా ఏంటంటే ఆ వంశములకు చెందిన పూర్వీకులు కూడా, అంటే ఆ పితృదేవతలకి, అంటే వాళ్ళ యొక్క ముందు ఉన్న వాళ్ళకి ఈ పిండోదక క్రియలు జరగవు కాబట్టి, ఎందుకంటే వీళ్ళు అధర్మం వైపు వెళ్ళిపోయారు. వాళ్ళ యొక్క పుత్రులు ఏంటంటే వీళ్ళకి ఈ యొక్క కరెక్ట్ చేయాల్సిన ఇవన్నీ కూడా కార్యక్రమాలు, పిండోదక కార్యక్రమాలు చేయరు కాబట్టి అంతకుముందు ఉన్న వాళ్ళ యొక్క పూర్వీకులు కూడా పతనం చెందుతారు. వాళ్ళకి కూడా నరకాలు అనేవి వాళ్ళు ప్రాప్తిస్తాయి కాబట్టి అది కూడా కరెక్ట్ కాదన్నట్లుగా ఇక్కడ ఇంకా అర్జునుడు చెప్తున్నారు. దుష్ట చర్యల చేత కులాచారములను నశింపజేసి అవాంఛనీయ సంతానమునకు కారణమగు వాళ్ళ పాపకర్మల చేత అన్ని రకముల కుల ధర్మములు మరియు జాతి ధర్మములు నాశనం చెందుతాయి. యది మామ ప్రతీకారం అశస్త్రం శస్త్రపాణయః ధార్తరాష్ట్రారణే హన్యుః తన్మే క్షేమతరం భవేత్. నిరాయుధుడును మరియు ప్రతీకారము చేయని వాడును ఆయన నన్ను శస్త్రధారులైన ధృతరాష్ట్రుని కుమారులు రణరంగమునందు వధించినచో అది నాకు మంచిదే అవుతుంది. ఒకవేళ నేను నిరాయుధుడిని, ఎందుకంటే నేను ఆయుధం పట్టను, ఇంకా నేను, ఎందుకంటే ఆయన గాంధీవం జారిపోతుందని చెప్పారు, నేను వాళ్ళని చంపలేనని చెప్తున్నారు, చాలా చాలా కారణాలు చెప్పుకుంటూ వచ్చారు. కరుణ అని చెప్పారు, పాపం వస్తుందని చెప్పారు, సుఖం ఉండదు, వాళ్ళని చంపితే తర్వాత ఆనందాన్ని ఎవరితో పంచుకోవాలి అని అడిగారు. అలాగే కులవంశాల ఈ ఈ అంతా కూడా నాశనం అవుతుంది, అధర్మం రాజ్యం వెళ్తుంది అన్నట్లుగా ఈ కారణాలు చెప్పారనమాట. లాస్ట్కి ఇక్కడ ఆయన ఏమి తెలుసుకోలేకపోతున్నారు. అందుకని కృష్ణుడితో చెప్తున్నారు, ఒకవేళ నేను నిరాయుధాయుడుగానే ఉంటాను, అంటే నేను ఆయుధాలు వదిలేస్తాను కాబట్టి వాళ్ళ మీద నాకు ఎటువంటి ప్రతీకారం లేదు కాబట్టి వాళ్ళు ఆ శస్త్రాలు ధరించి నన్ను గనక ఈ యుద్ధంలో వధిస్తే, అంటే ఇక్కడ నేను యుద్ధం చేయకపోయినా కూడా వాళ్ళు నన్ను వధిస్తే అది నాకు మంచిదే అవుతుంది. అంటే నేను వాళ్ళని వధించి ఇన్ని కారణాలకి కారణం అయ్యే కంటే కూడా వాళ్ళు నన్ను చంపితే అది నాకు మంచిదే అవుతుంది అని ఇక్కడ చెప్తున్నారనమాట. ఇదంతా జరిగిన తర్వాత సంజయుడు చెప్తున్నారు, ఏవముక్త్వార్జున సంఖ్యే రథోపస్థవుపావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్న మానసః. సంజయుడు పలికెను, రణరంగమునందు అర్జునుడు ఈ విధముగా పలికి తన ధనుర్బాణములను పక్కకు పడవేసి దుఃఖముచే కల్లోలితమైన మనస్సు కలవాడై రథములో కూర్చుండిపోయాడు. ఎప్పుడైతే ఇవన్నీ కారణాలు చెప్పాడో ఇంకా ఆయన యొక్క చేతిలో ఉన్న గాంధీవాన్ని అలాగే ఆ బాణాలను కూడా అన్ని పక్కకు పడవేసి చాలా దుఃఖంతో అప్పటి వరకు వాళ్ళందరినీ చూసే ముందు రథాన్ని మధ్యలోకి తీసుకెళ్ళమని చెప్పారు. చూసి ఇవన్నీ కారణాలు చెప్పిన తర్వాత ఇంకా నేను యుద్ధం చేయలేనని ఆ రథంలోనే కూర్చుండిపోయారనమాట. ఇక్కడ మనం గీత పాఠం ఏం తెలుసుకోవాలంటే, జీవితంలో మనకు ఎటువంటి సందేహం కలిగిన ప్రామాణికమైన గురువుని మరియు భగవద్గీతని ఆశ్రయించాలి. ఎందుకంటే అక్కడ అర్జునుడికి స్వయంగా భగవానుడే ఉన్నారు. 2వ అధ్యాయంలో భగవానుడు మాట్లాడడం మొదలు పెడతారనమాట, ఆయనకి ఉపదేశం చేయడం మొదలు పెడతారు. ఎందుకంటే ఆయన ప్రామాణికమైన గురువుగా అర్జునుడు స్వీకరించడం జరుగుతుంది కృష్ణుణ్ణి. అలాగే మనం కూడా ఏంటంటే భగవద్గీతని ఆశ్రయించాలి అనేది ఇక్కడ చెప్తున్నారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 రామ